สัมพุทธองค์ ขอนอบน้อมต่อพระรัตนตรัย แก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ต๋นๆ จุ๊องค์ๆ ได้เมตต๋าแผ่บารมีมาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษาครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามค่ำ ตางสถานีวิทยุเพื่อการศึกษาวิทยาลัยสงฆ์นครลำปาง และสถานีวิทยุในกะเฮิดวัดฝายหิน ในเครือข่ายคลื่น โดยเมตต๋าของท่านอาจ๋ารย์พระครูสมุห์ วิศวัตร วรกิจโจ วันนี้ได้เชื่อมสัญญาณ ลิงก์สัญญาณไปตี้เจียงใหม่ตวย ศรัทธา ได้ร่วมโครงก๋านจ้วยเหลือดูแลปี้น้องผู้ประสบภัย จังหวัดเจียงใหม่ โดยท่านอาจ๋ารย์นะ ซึ่งท่านอาจ๋ารย์เป๋น ผอ.ศูนย์จ้วยเหลือผู้ประสบภัย ภาคประชาชน ภาคของพระสงฆ์ เป๋นก๋านสงเคราะห์ศรัทธาญาติโยมในพื้นที่ตี้ประสบภัย ได้ตั้งศูนย์อำนวยก๋าน ฮับบริจาคเครื่องครัวของใจ๊ อาหาร น้ำดื่ม เครื่องอุปโภคบริโภคต่างๆ ตี้ธรรมสถานวัดฝายหิน ศรัทธาญาติโยม อาตมาภาพก็ไปทำหน้าตี้เป๋นประชาสัมพันธ์ จัดรายก๋านหื้อกับท่านอาจ๋ารย์ บอกบุญกับศรัทธาญาติโยม ซึ่งก็มีศรัทธาญาติโยมหลายท่านหลายคน ได้ฮ้ายได้ฮอมปัจจัยต่างๆ มาสมทบร่วมในก๋องบุญก๋องกุศล อาตมาภาพก็ได้นำปัจจัยนั้นไปมอบหื้อกับตางแม่บ้านแม่ครัว ซึ่งมีทีมงานทำอาหารอยู่สองชุดตวยกั๋น ศรัทธา ชุดนึ่งเปิ้นทำตี้วัดฝายหินก็มอบหื้อเปิ้น แล้วอีกชุดนึ่งเปิ้นทำอยู่ตี้วัดมงคลวนาราม ก็ได้มอบหื้อเปิ้นอีกชุดนึ่ง ก็หลายๆ มื้อตวยกั๋นเนาะ ตั้งแต่วันตี้ 5 ตี้ผ่านมา ตั้งแต่วันตี้ 5 ตี้ผ่านมาก็ได้มอบผ่านตางวัดฝายหิน จ๋ำนวนเงิน 10,000 บาท แล้วก็มอบหื้อกับตางทีมงานตี้วัดมงคลวนารามเมื่อวันตี้ 6 ตี้ผ่านมา แหม 5,000 บาท แล้วก็มามอบตี้วัดฝายหินอีกตะวานี้แหม 5,000 บาท แล้วก็ได้มอบสำหรับวันนี้อีกเนาะ วันนี้ก็อาหารสองสามรอบ ศรัทธา ทีมงานเปิ้นทำบ่ตันก็ได้ไปซื้อร้านอาหาร สั่งทำอาหารช่วงของต๋อนเย็นวันนี้ ตี้ร้านก๋วยเตี๋ยวตี๋น้อยนะ ตี้อันตรงข้ามกับมหาลัยเชียงใหม่ ตรงข้ามมหาลัยเชียงใหม่แหม 300 ก่องเนาะ เปิ้นเอา 5,000 บาท ก็มอบหื้อเปิ้นหั้นแหม ใจ๊จ่ายเป๋นก้าน้ำมันรถของคนตี้เปิ้นเอากับข้าว เอาข้าวเอาป๋าไปส่งวันนี้เนาะ สองคันนะ ก็ 2,000 บาท คันละ 1,000 หื้อเปิ้นเติมน้ำมัน แล้วก็ไปฮับเอาของจากตี้วัดฝายหิน เอาไปส่งตี้สารภี ศรัทธา เอาไปลุยน้ำลุยโคลนตวยกั๋น พร้อมกับทีมงานออฟโรด ออฟโรดคุณหน่อย ออฟโรดของดอยคำ ดอยคำออฟโรดนะ กลุ่มเป๋นกลุ่มใหญ่ปากั๋นเข้าไปดูแลปี้น้องในพื้นที่ แล้วก็ได้มอบก้าน้ำมันหื้อกับทีมงานของกู้ภัยของจามอนจอนมาจากสุพรรณบุรี ตี้เอาเรือมาจ้วยอาตมาดูแลปี้น้องตางเจียงใหม่เนาะ จ้วยส่งอาหารตวย แล้วก็จ้วยในเรื่องของก๋านอันถ่าย ผ่องถ่ายอาหาร ส่งอาหารเถิงบ้านเถิงจองผู้ประสบภัย ก็มีรายจ่ายหลายด้านตวยกั๋น ศรัทธาญาติโยมเนาะ แต่ก็ได้ฮับก๋านสนับสนุนจากศรัทธาญาติโยม เปิ้นฮ่ายเปิ้นฮอมมา ในช่วงตี้อาตมาจัดรายก๋านอยู่ตี้เจียงใหม่ ปี้น้องตางลำปางเฮาก็หลายต้านหลายคน ทราบว่าอาตมาจัดทีมจ้วยเหลือผู้ประสบภัยน้ำท่วมตี้จังหวัดเจียงใหม่ ก็ฮ่ายฮอมไป ต้องขออนุโมทนาบุญ ขอบคุณกับทุกท่านทุกคนเนาะ เฮาจ้วยกั๋นเนาะ ในยามตี้คนตังหลายเปิ้นเดือดร้อน เปิ้นลำบาก ถ้าเฮาบ่จ้วยกั๋นในยามนี้ เฮาจะไปจ้วยกั๋นในยามไหนเนาะ ศรัทธาญาติโยมตังหลาย เอาละ ปบปะกั๋นแล้ว อาตมาภาพก็จะปาศรัทธาญาติโยมไหว้พระสวดมนต์ เดี๋ยวก็จะได้อู้จ๋าเรื่องราวต่างๆ ในวันนี้ เรื่องตี้เป๋นเรื่องของคุณงามความดี ตี้อาตมาภาพได้ไปปบปะในระหว่างวันกับคนดีหลายๆ คนหลายๆ ท่าน ถือว่าวันนี้เนาะ ได้ลงพื้นที่ ได้ทำกิจกรรมกับคนดีตังหลาย เฮาตี้ได้ปบปะกั๋นเป๋นวาสนา ศรัทธาอี่ป้ออี่แม่ตังหลาย เดี๋ยวจะเล่าหื้อฟัง วันนี้ได้ปบปะใผพ่อง ได้ทำกิจกรรมระหว่างวันนี้ มีอะหยังพ่อง จะได้หื้อศรัทธาญาติโยมได้ร่วมบุญร่วมกุศล ได้อนุโมทนาบุญตวยกั๋นเนาะ ไหว้พระเน่อ กราบพระพร้อมกั๋น กราบหนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักกาเรนะ พุทธัง อภิปูชยามิ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามิ อิมินา สักกาเรนะ สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สะวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เว เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นเน่อ กราบนึ่ง พุทธัง วรันตัง ศิรสา นะมามิ กราบสอง ธัมมัง วรันตัง ศิรสา นะมามิ กราบสาม สังฆัง วรันตัง ศิรสา นะมามิ ศรัทธาสาธุชน คนดีเฒ่าแก่ อี่ป้ออี่แม่ตังหลาย ไหว้พระตวยกั๋นเรียบร้อยแล้ว ต่อไปเนาะ ก็จะได้สนทนาอุจจาสาระธรรมอันเป๋นประโยชน์ อันมีประโยชน์ แต่ก่อนตี้จะสนทนาสาระธรรม วันนี้มีบทเพลงซอเกี่ยวกับน้ำท่วมจากครูบาอาจ๋ารย์ ท่านอาจ๋ารย์เสน่ห์กาหลง ได้เมตต๋าส่งมาหื้อเป๋นเพลงเปิดนำรายก๋าน แต่วันนี้บ่ได้เปิดนำรายก๋าน ขอเปิดในช่วงนี้ก็แล้วกั๋นเนาะ เป๋นซอฮ่ำเกี่ยวกับเรื่องน้ำท่วมเนาะ ปี๋นี้ลำบากน้ำหลากไหลกอง ท่วมบ้านท่วมจอง น้ำต๋านองหลายครั้ง น้ำท่วมบ่ยั้ง ภาคเหนือแตกบาง บ้านเฮือนล่มจม เสียงระงมรับความลำบาก น้ำนองไหลหลาก บ่เน่าบ่โซม เจ้าแม่โสม ขี้เปอะขี้ตม ถ้าท่วมจมบวง แต่นั้นโดนก่อนละบ่ผ่อนสูญหาย มาท่วมเจียงฮาย บ่ไล่ญาติไล่พวก มาท่วมลำปาง น้ำทั่งละผนวก บ่าเดี่ยวก็มาท่วมตี้จังหวัดเจียงใหม่ อินดูน้ำท่วมปอแผ่วหอแผ่วหู เถิงขอบประตู๋ เถิงเตียงหน้าต่าง เจียงใหม่น้ำปิงไหลดิ่งลงมา บ่เหลือจ๊างงายังต๋ายจมน้ำ ตึกตับใหญ่ก็ยังมาต๋ายม้วยคว่ำ ถูกน้ำท่วมอินดูเหลือเกิน น้ำปิงไหลล่อง ทุกช่องทุกทาง คนให้ควันคราง ตี้ต้องเผชิญเนิน เจ้าแม่เนิน จะย่างจะเดินไปไหนก็ลำบาก เฮือกระจุกพบความเนาะ เอาจ้างไปส่งอาหารนั้น เขาก็อยากเลี้ยงปลาก็หิวโหย บ่ใจ้เรื่องซวย เพราะน้ำท่วมไหลหลาก ขอปี้น้องจ้วยกั๋นบริจาค ข้าวสุกข้าวสารเครื่องบริโภค ต๋อนนี้ตึงสัตว์ตึงคนลำบากนักหนา น้ำท่วมเข็มต๋าไปไหนก็บ่รอด เจียงใหม่ใจ๋บุญ ลำปูนใจ๋หวาน ปี้น้องหน่วยงานและโครงก๋านเหล่านี้ โอ้ เถิงหน่วยงานใดก็ได้ถูกแต๊ๆ เน่อ คลื่นสีขาวอ้าวอาน้องปี้ คนฟังเฮานี้บ่ละทิ้งกั๋น คลื่น 106 ลำปาง ประกาศต้านมหาสมชาติ อู้เอิ้นตึงว่านั้น เจ้าแม่นา าน ประชาสัมพันธ์ร่วมกั๋นบริจาค คนสิบคนซาวก็ได้เนาะ มีอะหยังก็ได้เป๋นข้าวเป๋นป๋า ยามตกต๋าโจ๋รเฮาก็คนเหมือนกั๋นนะ จ้วยแบ่งจ้วยปันนะ ยามตี้ลำบาก มีน้อยก็จ้วยน้อย มีมากก็จ้วยมาก บ่ดีถางถ้าเพราะเกิดมารวมโลกกั๋นนะ บัดเดี๋ยวนี้แผ่นดินล้านนา เกิดความโศกาเพราะน้ำท่วมน้ำเอ่อ จ้วยหื้อป๊นวิกฤตด้วยน้ำจิตน้ำใจ๋ของปี้น้องคนไทยภาคเหนือเฮานี้ บริจาคจ้วยเหลือตี้คลื่นสีขาวตี้นี่ อาจ๋ารย์หลายตี้ก็เป๋นห่วงนักหนา พระครูอภิวัฒนวิกรม ขอจ้วยระดมน้ำใจ๋ศรัทธานะ เจ้าแม่นา เป๋นข้าวเป๋นป๋าปัจจัยมาก็ได้เน่อ ไผก็ได้นะ เป๋นข้าวเป๋นป๋า ข้าวสารอาหารแห้ง น้ำท่วมเจียงใหม่จะไหลเข้าลำปูน ขอจ้วยเป๋นทุนคงบ่รอเก้อ อินดูน้ำเหลือคนน้ำท่วมน้ำเก้อ ปัญหาพบเจอคนอดกั้นอดอยาก เป๋นปันหลายชีวิตรอน้ำใจ๋สายทาน เปิ้งบุญวงศ์วานคนฟังน้องปี้เลย ก็กราบงามๆ ท่านอาจ๋ารย์เสน่ห์กาลง ตี้ได้เมตตาประพันธ์เนาะ ประพันธ์บทซอปื๊นเมืองของเฮา สรุปรวมเรื่องราวน้ำท่วมตี้เจียงใหม่ ศรัทธาญาติโยม ได้เนื้อหาสาระ ได้อรรถรส ฟังแล้วมีก๋ำลังใจ๋ คนตี้ประสบภัยก็มีก๋ำลังใจ๋ คนตี้ก๋ำลังตั้งใจ๋จะจ้วยปี้น้องผู้ประสบภัย หรือว่าจ้วยมาแล้วก็มีก๋ำลังใจ๋ ขอบคุณท่านอาจ๋ารย์เสน่ห์กาลงเน่อ ได้เมตตาประพันธ์มาหื้อเนาะ จริงๆ แล้วใค่ได้ตั้งแต่วันซืนปู้นนะ มีเวลาติดต่อกับท่านอาจ๋ารย์ ศรัทธาปี้น้องตังหลาย อี่ป้ออี่แม่ตังหลายก็คงจะได้ติดต๋ามเรื่องตี้อาตมาเข้าไปจ้วยเหลือผู้ประสบภัยตี้เจียงใหม่เนาะ จากรายการวิทยุตี้ออกอากาศทุกๆ วัน ออกอากาศมาตี้ลำปางของเฮาทุกๆ วัน เป๋นเรื่องศรัทธาญาติโยม เป๋นเรื่องตี้ถ้าเฮาจะจ้วยก็ได้ บ่จ้วยก็ได้ มันบ่ใจ้หน้าตี้หยังของเฮาอี้ก็ได้เนาะ เป๋นพระสงฆ์องค์สังฆเจ้าในพุทธศาสนา บ่มีเครื่องไม้เครื่องมือหยังตี้จะจ้วยเปิ้น อาจจะไปเยียะกิ๋นเยียะคบ จะไปลุยตวยเปิ้นก็อาจจะบ่ใจ้เนาะนะ บางคนอาจจะกึ๊ดอย่างอั้นนะ แต่สำหรับอาตมานั้น อาตมามากึ๊ดเถิงคนตี้ลำบาก เกยหัน เกยได้ประสบ แล้วก็เกยได้ลงพื้นตี้ แล้วไปหันความลำบากของเปิ้น ศรัทธาญาติโยมตังหลาย บางคนกิ๋นข้าวมือสั่นยงๆ นะ ไปหันเปิ้นอันมือสั่นกิ๋นข้าว คือมันหิวอะ หิวนักอะ หิวตั้งแต่ต๋อนน้ำขึ้นมาแล้วก็หนีออกมาบ่ได้ ต๋อนก๋างคืนทั้งคืน ได้กิ๋นแต่น้ำข้าวก็มี คนจะเข้าไปส่งก็มี แล้วก็ก๋านสื่อสารโทรศัพท์อย่างต่างๆ ติดต่อได้อยู่ช่วงนึ่ง พอเดิ็กเข้ามาก็ติดต่อกั๋นบ่ได้ แบตเตอรี่หมด ศรัทธา อยู่ในความมืด ไฟก็ถูกตัด น้ำมีแต่น้ำกิ๋น บางคนนี่น้ำก็จิบเอา น้ำเหลือน้อย แล้วก็บ่มี สิ่งสำคัญก็คือบ่มีอาหารกิ๋น ตั้งแต่บ่ายจ๋นเถิงต๋อนหัวค่ำ ก๋างคืนสุดคืน แล้วมาได้กิ๋นต๋อนเจ๊าแหม ต๋อนเจ๊าก็บ่ได้กิ๋นข้าวงาย มาได้กิ๋นต๋อนประมาณบ่าย 2 โมง อาตมาไปปะ ศรัทธาญาติโยมสั่นตึง คือตึงเกือบจะตึงทุกคนในครอบครัว กิ๋นข้าวไปตวยมือก็สั่นไปตวย ดูหน้าแล้วคือบ่อยากจะอู้หยังกับเปิ้นนัก บอกว่ากิ๋นข้าวเหียก่อน เดี๋ยวก่อยว่าก่อยนี้กั๋น กิ๋นข้าวไปตวย ไห้ไปตวย อี่ป้ออี่แม่ตังหลาย บ่กล้าจะถ่ายภาพนั้นมาหื้อศรัทธาได้ดู คือ บางเตื้อบางทีเปิ้นก็บ่ต้องก๋านจะเปิดเผยข้อมูลเนาะ แล้วก็สถานก๋ารณ์อย่างอี้จะไปถ่ายรูปกู้อย่างกู้เพลง มันก็จะทำหื้อเปิ้นได้ฮับความอับอายได้ ก็บ่ได้บันทึกภาพมา แต่ว่าบันทึกภาพไว้ในใจ๋ หันเปิ้นสั่น สั่น สั่น แล้วก็กิ๋นข้าว อาตมามีความฮู้สึกว่าข้าวก่องตี้ทำมาจ้วยเปิ้น ลงทุนลงแรง ประชาสัมพันธ์บอกบุญกับศรัทธา หื้อเปิ้นมาทำกับข้าวกับป๋า เอาใส่รถใส่ลา เอาไปส่งหื้อเปิ้น ลุยน้ำเปียงคอ เข้าไปส่งหื้อเปิ้น หันเปิ้นกิ๋นอย่างอั้นแล้วก็ มันบอกบ่ถูกอะศรัทธา มันดีใจ๋อะเนาะ ดีใจ๋ว่า โอ้ เปิ้น ปี้น้องของเฮาตี้เปิ้นประสบภัย เปิ้นหิว ได้กิ๋น เฮาได้ไปจ้วยเปิ้น เปิ้นก็ถาม อาจ๋ารย์มาจากไหน โอ้ อาจ๋ารย์ลุกลำปางมาศรัทธา เออ มาจ้วยตี้นี่ ขอบคุณเน่อ ขอบคุณเน่อ เปิ้นก็คงบ่ฮู้จักจื้อว่าอาจ๋ารย์จื้อหยังด้วยซ้ำไป แต่ว่าได้เข้าไปจ้วยเปิ้น ได้หันภาพต่างๆ มีความฮู้สึกว่ามัน ถ้าเฮาบ่เยียะนี่เหมือนกับว่า เฮามีโอกาส เฮามีโอกาสตี้จะเยียะจะทำ แล้วถ้าเฮาบ่เยียะนี่มันเหมือนกับว่าเฮาใจ๋ดำศรัทธา ความฮู้สึกของตั๋วเก่านะ คนอื่นตี้เปิ้นบ่เยียะ เปิ้นอาจจะ คือเปิ้นบ่มีโอกาส เปิ้นบ่มีช่องทางตี้จะเยียะ เปิ้นบ่มีช่องทางตี้จะทำ เปิ้นก็ทำได้แต่ส่งความจ้วยเหลือนู่นนั่นนี่ไปเล็กๆ น้อยๆ แต่อาตมาภาพนี้ มันเป๋นโจคดีอยู่อย่างนึ่งก็คือ มีครูบาอาจ๋ารย์ตี้เข้าใจ๋ ต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม ผอ.คลื่นสีขาว ก็สนับสนุนหื้ออาตมาภาพได้จ้วยเหลือปี้น้องผู้ประสบภัย ในเหตุก๋ารณ์ต่างๆ ตี้เหมาะสมนะ ตี้เหมาะสมหมายความว่าขณะตี้เปิ้นลำบาก ขณะตี้เฮามีความจ๋ำเป๋นจะต้องจ้วยเปิ้นก็ไปจ้วยเปิ้นต๋อนนั้น แต่ถ้าเปิ้นโอเคแล้ว มีหน่วยงานต่างๆ เข้าไปแล้ว เฮาก็บ่จ๋ำเป๋นจะต้องไปก้าวก่ายหยังเปิ้นแหมละ บ่ต้องไปเอาหน้าเอาต๋า บ่ต้องไปหื้อใผได้ฮู้นะ อาจ๋ารย์เปิ้นก็ได้เป๋นห่วงเรื่องตรงนี้ เพราะว่ามันมีโอกาสหลายๆ อย่างเนาะ คนตี้ค่อยแฮ่จะโจมตี๋ คนตี้แฮ่จะว่าก็มีอยู่ ก็เลยทำงานแบบเงียบๆ ทำงานแบบ คือตี้บ่เงียบก็คือประชาสัมพันธ์บอกกล่าว ขอก๋านสนับสนุนจากศรัทธาญาติโยม แต่เวลาตี้ลงพื้นตี้ไปแจกไปจ่ายไปอย่างต่างๆ นั้น ก็บ่ค่อยจะทำข่าวหื้อตั๋วเก่าเต้าใดศรัทธา ไลฟ์สดต่างๆ ก็มีอยู่ เพื่อจะหื้อศรัทธาตี้เปิ้นฮ่ายฮอมมา ได้หันว่าเฮาลงพื้นตี้เอาข้าวเอาป๋าไปหื้อเปิ้น บางคนเปิ้นหันสตางค์ของเปิ้นไปมีประโยชน์กับปี้น้องตี้เปิ้นหิว เปิ้นได้กิ๋น ศรัทธาตี้เปิ้นฮ่ายฮอมมาเปิ้นก็ดีใจ๋ ก็เลยได้ไลฟ์สดไป ส่วนในเรื่องของก๋านตี้จะมาหื้อสัมภาษณ์เป๋นข่าวเป๋นคราวของตั๋วเก่านั้น อาตมาก็บ่ได้ทำเนาะ เพราะว่าบางสิ่งบางอย่างมันล่อแหลมแต่ต่อองค์กร องค์กรคลื่นสีขาวของเฮาก็ดี มันก็มีคนตี้เปิ้นบ่ค่อยชอบเฮาก็มีอยู่ศรัทธา ถ้าเฮานี่ ถ้าหยังเกินหน้าไปก็กั๋วจะมีปัญหา ก็พยายามเยียะหยังอยู่ในกรอบ อยู่ในความสามารถ อยู่ในสิ่งตี้ตั๋วเองพอจะทำได้ ไปตั้งศูนย์อยู่ตี้เจียงใหม่ ก็ได้ฮับเมตต๋าจากต้านพระครูสมุห์วิสุวัฒน์ วรกิจโจ เจ้าอาวาสวัดฝายหิน แล้วก็ ผอ. สถานีวิทยุ 104.50 เมกะเฮิรตซ์ ต้านอาจ๋ารย์อำนวยความสะดวก มาดูแลโปรแกรมไลฟ์สดหื้อ มาดูแลมาจัดก๋านเรื่องนู้นเรื่องนี้หื้อ อาตมาบ่อยู่ลงไปแจกของ ต้านอาจ๋ารย์ก็มาฮับของด้วยตั๋วเอง มาปั๋นปอนหื้อศรัทธาญาติโยม ก็เป๋นก๋านทำงานเป๋นทีมศรัทธา แล้วก็ทีมตี้ซัพพอร์ตจ้วยเหลือเรื่องทำอาหารก็มีแม่บ้าน ต้านผู้นำหมู่บ้าน บ้านวัดฝายหินหั้นส่วนนึ่ง แล้วก็มีลูกศิษย์ลูกหาคณะศรัทธาร่วมใจ๋เป๋นนึ่งเดียว ลูกศิษย์หลวงต๋าม้า ต้านอาจ๋ารย์น้ำนะ อันนี้ต้านอาจ๋ารย์เปิ้นมีหน่วยงาน มีมูลนิธิจ้วยเหลือผู้ประสบภัยในโอกาสต่างๆ มีอุปกรณ์ มีชุดทำงานครบถ้วนศรัทธา เปิ้นมาจากต่างจังหวัด อาจ๋ารย์เอ อาจ๋ารย์น้ำเนาะ มาจากตางเพชรบูรณ์ มูลนิธิวัดหมอนไม้นะ จากอุตรดิตถ์ แล้วก็ ตี้อาตมามีปฏิสัมพันธ์จ้วยเหลือดูแลอยู่ ก็คุณจามอนนะ จากสุพรรณบุรี ก็ถือว่ามีทีมตี้อันคอยจ้วยเหลือ คอยซัพพอร์ต ก๋านทำอาหารไปส่งผู้ประสบภัยนั้นก็เป๋นปัญหาส่วนนึ่งศรัทธา ปัญหาว่าอาหารมีแต่บ่ฮู้จะเอาไปส่งตี้ไหน จะเอาไปลงตี้ไหน ใผจะเป๋นคนไปจ่ายหื้อ น้ำเปียงคอ เปียงอกเปียงคอ บ่สามารถจะลุยน้ำไปได้ แล้วก็บางเตื้อคือร่องน้ำ บางทีมันคนบ่ฮู้ตางนี้ ก็มีปัญหา อย่างวันก่อนกู้ภัยเข้าไปในร่องน้ำ เอาเรือเข้าไปจ้วยปี้น้องจาวบ้าน โอ้ เอาเรือ เอาคนเฒ่าขึ้นนั่งเรือไปตวย ฮับเปิ้นจะไปส่ง ไปส่งตี้ปลอดภัย ปรากฏว่าไปจนแท่นกั้น ซึ่งเป๋นคันขอบคัน ตี้อันเปิ้นกั้นคลองน้ำอะศรัทธา กับข้าวกับป๋าไปส่งหื้อเปิ้น ทีมตี้เปิ้นส่งก็มีอยู่ ถ้าในกรณีตี้ ถ้าในช่วงของก๋างวัน ทีมเรือต่างๆ เปิ้นบ่มีคนส่งคนจ้วย ก็ลงไปจ้วยเปิ้น ก็ไปเก็บภาพ ไปเก็บสิ่งดีๆ ไว้ในใจ๋ หันคนเปิ้นจ้วยก๋านจ้วยงานกั๋น ก็ดีใจ๋ศรัทธา คนเฮาเปิ้นบอกว่า ถ้าเฮามีศีลเสมอกั๋น มีศีลเสมอกั๋น มีธรรมเสมอกั๋น เป๋นคนตี้มีความคิดเห็น เป๋นคนตี้มีความเสียสละ มีใจ๋ จิตใจ๋เมตต๋าเหมือนๆ กั๋นนะ มันจะทำงานตวยกั๋นได้ อาตมาไปหันผู้ตี้เปิ้นมาเป๋นจิตอาสา ไปจ้วยเหลือผู้ประสบภัยน้ำท่วม ได้สัมภาษณ์ ได้อู้จ๋ากับหลายๆ ทีม หลายๆ คณะ หลายๆ ทีม ว่าทีมของเฮาได้รับก๋านประสานจากตี้ไหน มาโดยงบประมาณอย่างใดอย่างใด ทุกทีมตี้ได้ปบได้ปะกั๋นบอกว่า มาส่วนตั๋วครับอาจ๋ารย์ มาด้วยใจ๋ครับ มาด้วยใจ๋ รวมเงินกั๋นครับเนี่ย ผมก็พี่น้องตี้มาด้วยกั๋นนี่ ต้องออกตังค์กั๋นหมดครับ เนี่ย ค่าน้ำมันรถ ค่าอาหาร ผมนี่มีแต่อุปกรณ์นะอาจ๋ารย์ ผมไม่มีน้ำ ไม่มีข้าวตี้จะไปแจก อาจ๋ารย์ช่วยดูแลตรงนี้ให้หน่อยนะครับ เนี่ย ศรัทธา ล้วนแต่ว่ามาโดยจิตใจ๋ โดยจิตใจ๋ตี้เปิ้นบอกว่าเปิ้นอยู่บ่ได้ เปิ้นอยู่บ่ได้ คือได้ฮู้ข่าว ได้ทราบข่าว บ่าเดี่ยวข่าวมันไปเร็วศรัทธา สื่อโซเชียลต่างๆ นี่ เฮามีเฟซบุ๊กกา เฟซบุ๊กแต่ละวันเปิดผ่อก็มีข่าวน้ำท่วม มีข่าวนู่นข่าวนี้เนี่ย คือต่อหื้อบ่ฟังข่าวจากทีวี บ่ดูทีวี บ่ฟังข่าวจากตางวิทยุ ตางสื่ออื่นๆ แต่เฮาก็อยู่ ข่าวมันก็มาในมือของเฮาหั้น ก็คือมือถือศรัทธา โอ้ จ๊างเปิ้น จ๊างได้รับความเดือดร้อน สัตว์ได้รับความเดือดร้อน บ้านจ้องห้องหอของปี้น้องจาวบ้านไหลตกจ๋มลงไปน้ำเนี่ย ได้ข่าวตึงวันตึงวัน โอ้ น้ำเจียงใหม่ น้ำปิง บ่เกยขึ้นขนาดนี้ วันนี้ขึ้นถึง 5 เมตร 28 เซน เกินกว่าระดับตี้วิกฤตมาเป๋นเมตรป๋าย เนี่ย เขาก็ฟังข่าว ฟังข่าวอย่างอี้ พอฟังข่าวเขาก็จินตนาก๋ารนึกไปเถิงภัยพิบัติตี้เกิดขึ้น ผมทนไม่ไหวอาจ๋ารย์ ผมคือดูข่าวแล้วนอนไม่หลับกั๋นครับ เนี่ย โทรหาปี้น้อง พากั๋นขึ้นมา ผมเพิ่งลงไปอะ ผมเพิ่งกลับไปถึงบ้านนะ ยัง คือของที่นำมาครั้งก่อนยังไม่ได้เก็บเลยครับอาจ๋ารย์ เนี่ย อันนี้คือได้หันคนเปิ้นมีน้ำใจ๋อะศรัทธา คนเปิ้นมีน้ำใจ๋ คนหนุ่มคนสาว บางคนนี่ลางานมา บางคนก็ปิดร้านปิดรวง ทำธุรกิจอยู่ก็ปิดร้านปากั๋นขึ้นมา มีอยู่คนนึ่งศรัทธา อาตมาก็คือครั้งก่อนเปิ้นก็ขึ้นมาเนาะ ครั้งเที่ยวนี้ก็ขึ้นมา ก็หันว่า โอ้ อันต๋อนตี้กลับจากนี้ไป เปิ้นมีเพจมีหยังของเปิ้น ประมูลของมีก้าของเปิ้น ของส่วนตั๋ว ของวัตถุมงคลเปิ้นอะ หื้อคนนั้นคนนี้ปู๋จา ปู๋จาราคาก็บ่แปง ก็ถาม เจอกั๋นก็ถามว่าเปิ้นนั้น เออ ปู๋จาเยียะหยังอี้นะ เปิ้นก็ว่าต้องก๋านสตางค์มาจ้วยเหลือผู้ประสบภัย บ่มีก้าน้ำมัน บ่มีก้าเดินทางอะหยังต่างๆ เนี่ย มันจะต้องใจ๊ ก๋านมาจ้วยผู้ประสบภัย มันบ่ใจ้ว่ามามือเปล่า บ่มีก้าใจ๊จ่าย เดินทางมา น้ำมันศรัทธา ปั๊มน้ำมันมันก็บ่ใจ้หื้อเติมฟรีนะ มันเติมฟรีต๋อนนั้นไปเจียงฮายเถาะแล้วนี่ ก็ต้องมีของมีหยังอยู่ในรถนะ มีรถกู้ภัยต่างๆ ก็ต้องเป๋นมูลนิธิ ต้องเป๋นหยังต่างๆ ตี้เขาเถิงจะเติมน้ำมันหื้อนะ ต้องเป๋นกลุ่มเป๋นคณะ แต่คนนี้เปิ้นมาส่วนตั๋วศรัทธา เปิ้นบ่ได้ใจ๊จื้อสมาคมกู้ภัย แต่ทำงานกั๋นสองคน สองสามีภรรยา เดินทางมา แล้วก็อาตมาได้ฮู้ข้อมูลเบื้องลึกของไปร่วมงานกับเปิ้น เครื่องเฮือก็บ่ดี เอาเครื่องเฮือไปซ่อม เครื่องเฮือไปซ่อมก็มันบ่ใจ้บาทสองบาทเนาะ เสี้ยงตังค์ไปเป๋น 8,000 บาท สองเครื่องเอาไปล้างเอาไปทำเนี่ย เสี้ยงไป 8,000 บาท แล้วก็ต้องมาซ่อมเทรลเลอร์ ซ่อมหยังแหม ก้าซ่อมเทรลเลอร์ก็เสี้ยงไปแหม 3-4,000 บาท ไหนจะเติมน้ำมันขึ้นมา ไหนจะก้าอาหารก้าตี้พัก เวลาขึ้นมาทำหน้าตี้ โอ้ ได้ฟังเรื่องก็เป๋นน่าดีอินดูนะศรัทธา ช่วงนี้ค้าขายไม่ได้กำไรอาจารย์ว่า อ้าว ไม่ได้กำไรทำทำไม จ๋ำเป๋นต้องทำครับ เอากำไรมาเป๋นทุนช่วยเหลือน้ำท่วมหมดเนี่ย ศรัทธา ลองกึ๊ดผ่อนะ หมู่เฮาตี้อยู่ตังหลังตี้เฮาบอกว่าอินดูเปิ้น อินดูเปิ้นเนี่ย เฮาบ่สามารถจะเยียะหยังได้ แต่ว่าบางกลุ่มบางคนอินดูแล้วก็พยายามขวนขวายตี้จะต้องทำ จะต้องจ้วยหื้อได้ หลายกลุ่มหลายคณะ อาตมาลงพื้นตี้ไปจ้วยน้ำท่วมสองสามจุดมานี้ ศรัทธาญาติโยมได้ปบปะคนตี้มีจิตใจ๋เหมือนกั๋น จิตใจ๋เหมือนกั๋น คือจิตใจ๋ตี้เมตต๋าต่อคนอื่น เวลาเปิ้นมีปัญหา เปิ้นประสบภัย โอ้ ได้อู้กับหลายๆ คน มันก๋ายเป๋นว่า เออ มีความผูกพัน เปิ้นกลับไปเปิ้นก็โทรหาอาตมา พอมาทำงานอยู่ในพื้นตี้ ท่านอาจารย์เนี่ย ปะกั๋นแค่ครั้งเดียวเนี่ย พอหันหน้าปุ๊บวิ่งมาหาปะกั๋นมา นี่ไงอาจารย์ อาจารย์สมชาติคนนี้คนนี้เนี่ย ผมติดตามอยู่ท่านอาจารย์ ตี้อาจารย์ไลฟ์สดไปอะไร เปิ้นก็เข้ามาตั๊กมาถามศรัทธา ท่านอาจารย์มีอะไรให้ผมช่วยบอกนะครับ เนี่ย อาหารตอนนี้ผมช่วยลำเลียงคนอยู่ ถ้าอาหาร ถ้าอาจารย์มีเข้ามาเพิ่ม ผมจะช่วยดูแลให้ ไปแจกให้ครับอาจารย์เนี่ย หลายคนเป๋นอย่างอั้นศรัทธา คือสิ่งตี้พอเฮาลงพื้นตี้ไปแล้ว มันมีความอบอุ่นกับทีมงาน ซึ่งแต่ละคนบ่ได้ฮู้จักกั๋นมาก่อน แต่ว่าตี้สำคัญตี้ทำหื้อสนิทสนมกับกั๋นก็คือจิตใจ๋ตี้มันเหมือนกั๋นศรัทธา หลายคนได้สะท้อนเรื่องของอาหาร บางเตื้อบางทีอาหารบ่ใจ้ขาดแคลนนะ อี่ป้ออี่แม่ตังหลาย อาหารนี่มีปะเลอะ คนทำกับข้าวกับป๋ามีปะเลอะ แต่เฮาบ่ฮู้ว่าใผทำตี้ไหนพ่อง บางเตื้อเปิ้นทำตี้บ้านแล้วเอามาจ้วย แต่พอมาเถิงหน้างานหรือว่าตี้เปิ้นประสบภัยพิบัติเดือดร้อนเนี่ย อยู่ตี้ไหนบ่ฮู้น่ะ หมู่บ้านนั้นอยู่ตี้ไหน แล้วก็จะเข้าไปได้อย่างใด เปิ้นบ่ฮู้จะเอาไปไหน บางคนขับรถตระเวนวันค่ำบ่ฮู้จะแจกตี้ไหนศรัทธา ไปตี้ไหนเปิ้นก็ได้แล้ว ไปตี้ไหนเปิ้นก็ได้แล้ว ไปตี้ไหน จะเข้าไปตางนั้นก็เข้าไปบ่ได้ บ่มีอุปกรณ์ บางเตื้อข้าวเสียไปเลย เอาข้าวไปแจกหื้อเปิ้น กว่าจะเถิงมือคนตี้เปิ้นจะได้กิ๋น เออ มันวันค่ำศรัทธา ข้าวตี้เป๋นกะทิกาอะหยังกาเนี่ย อาหารตี้เป๋นกะทิ อาหารตี้มันโดนความฮ้อนแล้วมันบูดง่ายน่ะ กิ๋นบ่ได้ก็มีน่ะศรัทธา อันเนี้ยมันก็มีปัญหาซับซ้อนหลายอย่างในก๋านลงพื้นตี้จ้วยเหลือ ก็ได้ไปหันศรัทธา จริงๆ แล้วข้าวนี่บ่ขาดแคลน แต่ก๋านประสานงานนี่ขาดแคลน ประสานงานอย่างเช่นว่าข้าว คนตี้ทำอาหารทำกับข้าวเนี่ย จะติดต่อตี้ใผได้ จะเอาอาหารไปลงตี้ไหนได้ ในภาวะตี้มันเกิดวิกฤตอย่างอี้เนี่ย มันบ่มีใผตี้เป๋นตั๋วประสานงานศรัทธา แม้กระทั่งศูนย์ตี้จะจ้วยเหลือในยามตี้เกิดภัยพิบัติแบบนี้เนี่ย มันก็บ่มีคนตี้จะประสานงาน มีแต่หมู่จิตอาสาตี้ลงพื้นตี้ไปลู่ทำงานเอาน่ะศรัทธา ต้องบอกว่าไปลู่ทำงาน คือบ่ฮู้จะประสานงานกับใผหน่วยใด แต่ว่าบางคนก็อาจจะโจคดีตี้เปิ้นมีองค์กร มีหน่วยงาน ตี้รอเปิ้นอยู่ แล้วก็มีข้อมูลอยู่ แต่คนตี้เปิ้นมาจ้วยด้วยความเต็มใจ๋ พอมาเถิงแล้วบางครั้งบางทีก็บ่ฮู้จะประสานงานกับใผก็มีอยู่เนาะ อันนี้ก็คือภาพตี้ได้หันนะ แต่โดยทั่วไปแล้วทีมกู้ภัยต่างๆ นี้เปิ้นมีก๋านทำงานกั๋นเป๋นทีมอยู่แล้วเนาะ เปิ้นก็ฮู้จักกั๋นโดยส่วนใหญ่นะ เปิ้นก็จะวอหากั๋น เปิ้นก็ตั้งวอ คลื่นตี้มันเหมือนกั๋น เปิ้นก็จะบอกจุดนี้ จุดนี้มีปัญหา ขอกำลังหน่อย ขอเรือมารับผู้ป่วยหน่อย มีอยู่ห้าคนหกคน มีหมากี่ตั๋ว เปิ้นก็จะรายงานกั๋นอย่างอี้ตลอด ศรัทธา ก็จะไปเข้าไปจ้วยเหลือเนาะ ส่วนข้าวป๋าอาหารต่างๆ นี้ อย่างวันนี้เนาะ โอ้ ค่อนข้างจะเยอะเนาะ แล้วก็หลายคนก็ตระเวนว่าจะเอาอาหารไปหื้อตี้ไหน ไปหื้อตี้ไหน บ่าค่ำบ่าแลงนี้ก็ได้รับก๋านติดต่อจากโยมแม่คนนึ่ง ท่านอาจารย์ อี่แม่มีกับข้าว มีข้าวอยู่นี่ 50 ก่อง เอ้า อี่แม่ 50 ก่อง อันเฮากำลังจะหื้อเขาไปฮับตี้วัดฝายหิน จะเอามาลงตี้อันบวกค้าง มาจ้วยตี้สารภีนี้ บวกครกใต้ อันอี่แม่เอามาตี้วัดฝายหินหั้นก็ได้ก่อ อี่นะ โอ้ อี่แม่อยู่อันตี้ราชภัฏเพ่นนะท่านอาจารย์ ก็บ่ฮู้นะ เฮาก็ถ้าหื้อไปเอานี่ ต๋อนนี้มัน ตางรถเขาก็จะบ่ตันนะแม่ ถ้าแม่เอามาได้ก็เอามาเนาะ ถ้าจะฟังรายก๋านอยู่เหมือนกั๋น เปิ้นก็เลยเอามา บอกว่าเดี๋ยวอี่แม่จะเอาใส่รถเครื่องไป ทีละ 25 ก่อง ถ้าจะได้อยู่อาจารย์ว่า ศรัทธาลองกึ๊ดเถิงคนตี้มีความตั้งใจ๋ทำอาหารแล้วต้องเอามาส่งด้วยตั๋วเอง เอาใส่รถกำ 25 ก็แสดงจะต้องวิ่งสองรอบอะ โอ้ กึ๊ดแล้วก็เกรงใจ๋เปิ้น แต่ว่าเฮาก็บ่ฮู้จะเยียะอย่างใด ถ้าเอารถเฮาวิ่งไปเอา มันรถมันติด ศรัทธา ดีบ่ดีก็บ่ไปเถิงคนตี้เปิ้นลำบาก ตี้เฮาต้องก๋านเอาอาหารไปหื้อเปิ้น อันนี้ก็คือสิ่งตี้ โอ้ ได้รับน้ำใจ๋ แล้วก็ตลอดวัน ศรัทธา คนตี้เปิ้นโทรมาหาอาตมา เพื่อจะสนับสนุนจ้วยเหลือก็มีนักมีหลาย ก็วันนี้อย่างตางลำปางก็มีหลายคนโทรไปหาเนาะ เดี๋ยวก็จะได้ประกาศจื้อเสียงเรียงนามหื้อเท่าตี้จะประกาศได้เนาะ ถ้าบ่ได้ประกาศกำเตื้อก็บ่ดีน้อยอกหมองใจ๋ จะใดก็ต๋าม ปัจจัยหรือว่าสตางค์ตี้ศรัทธาญาติโยมหื้อฮอมมา อาตมาก็จะนำลงไปจ้วยในพื้นที่ ต๋อนนี้จากเจียงใหม่มาสารภี สิ้นสุดสารภีก็เข้าเขตจังหวัดละปูน ละปูนนี้ก็จะโดนหลายพื้นที่ แล้วก็หนักหนาสาหัส ต๋อนนี้หลายๆ ทีมก็บ่ได้ออกจากพื้นที่นะศรัทธา เสร็จจากเจียงใหม่ก็ลงมา เปิ้นแจ้งตี้ละปูน ปภ.ละปูนขอความจ้วยเหลือ เปิ้นก็ลงไปละปูนต่อ อย่างทีมของอาตมาคุณจามอนกับแฟนของเปิ้นนี้ ต๋อนนี้ก็อยู่เจียงใหม่อยู่ ตะกี้ก็หันเข้าไปจ้วยเหลือผู้ประสบภัยอยู่ ทีแรกว่าจะพัก 6 โมงก็จะพักแล้ว ผมไม่ไหวแล้ว ไม่มีแรงอี้นะ ต๋อนนี้ก็ต้องไปลุยต่อแหม อินดูเขาศรัทธาญาติโยม ใผบ่ลงหน้างาน บ่หันภาพอย่างอี้ก็นึกบ่ออกหรอกเนาะ คนตี้พอเปิ้นขอร้องมา ขอความจ้วยเหลือมา แล้วแถวนั้นมันบ่มีเรือ อย่างเงี้ยอย่างใด จะเอาเรือไปเก็บเหีย ไปฮับเหียอีกอะ มันก็บ่ใจ้ตี้สำหรับคนตี้มีเมตต๋าเนาะ จ๋ำเป๋นได้จ้วยงานกั๋นอยู่หั้นต่อ อันนี้ก็ต้องขอบคุณเนาะ ทีมงานจิตอาสาทุกท่านทุกคน ตลอดเถิงอี่ป้ออี่แม่ตังหลายตี้หื้อฮอมผ่านอาตมาภาพทุกคนทุกท่านนะ ก็ได้บุญร่วมกั๋น ได้บุญตวยกั๋นหมดเนาะ ปัจจัยของศรัทธาอาตมาก็ใจ๊หื้อเป๋นประโยชน์หื้อนักตี้สุด วันนี้โยมแม่ชมัยพรเนาะ จากป่าลานสันทราย วัดป่าลานสันทราย ได้จ้วยน้ำมานะ เป๋นเงิน 10,000 บาทศรัทธา เอาน้ำมาสามลำรถนะ ก็ไปฮับเอาอีกเต๊อะ วันก่อนเปิ้นมาหนึ่งลำรถ วันนี้ไปฮับเอาแหมสองลำรถ ก็เอาส่งลงในพื้นที่เรียบร้อยหมดศรัทธา ต้องก๋านหื้อของตี้เปิ้นบริจาคมาเกิดประโยชน์ตี้สุดสำหรับคนตี้เปิ้นรอคอยความจ้วยเหลืออยู่เนาะ ข้าวกล่องโยมเอาข้าวกล่อง โยมเอาข้าวกล่องตี้วัดฝายหินประมาณ 50 กล่อง เจ้าได้รับพรจากสามเณรและเจ้า โอ้ โยมแม่จันจรัตน์นี่เอง เอาข้าวกล่องไปตี้บอกว่าจะเอารถเครื่องไปน่ะ โยมแม่จันจรัตน์นะ สันติธรรมเนาะ โอ้ สาธุโยมแม่ขอบคุณ ตุ๊ก็อันบ่ได้บันทึกเบอร์อี่แม่ว่าเป๋นใผ เปิ้นโทรมาหาเนาะ มีใผเปิ้นฮอมมา แทนคุณพระเครื่อง โยมน้อง โยมแม่ยายแก้ว สิงห์แก้ว ฮอมมา 100 บาท แม่บัวขี้ ทะโป 100 บาท ร่วมทำบุญเจ้านะ ร่วมทำบุญเจ้าตุ๊ปี้นะ ฮอมมาแล้ว แม่ชมัยพร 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 แม่ชมัยพรส่งหยังมาบ่ฮู้ แม่ชมัยพร บ่ขึ้น เออ แม่ชมัยพร ปะโท้ ลุยน้ำเองเลยกาอี่แม่ เออ เนี่ย สุดยอดนี่ คนใจ๋เถิง น้ำมา ตี๋เป๋นเงิน 10,000 บาทเนาะ แล้วก็โยมแจ่มจันทร์ แก้วแสนขาว โอนจ้วยน้ำท่วมมา 300 บาท แล้วก็ก้าน้ำมันรถ 200 บาทเนาะ จะได้อันประกาศต่อก่อนนี่ โทรศัพท์มาหายละ เจริญพร ฮัลโหล นมัสการพระอาจารย์ จ้า โยมชื่อสุจิตรา คำดี โอนเงินไป 500 บาท ร่วมบุญน้ำท่วม ช่วยอุทกภัย จิตรา คำดี แม่อยู่เจียงใหม่กา อยู่เชียงใหม่ค่ะ อยู่สันทรายน้ำไม่ท่วม แต่ว่ามีญาติอยู่ทางไอ้ยางเนิ้งน้ำท่วมเหมือนกัน โอ้ ยางเนิ้งสารภี เมื่อเข้าไปช่วยวันก่อน ยางเนิ้งช่วยเมื่อวานแม่ ค่ะ อันนั้นติดเตียงเขาช่วยออกมาแล้วแหละ แต่ว่าโยมอยู่สันทรายไม่ท่วมค่ะ เออ เมื่อวานเห็นอยู่นะ เขาอยู่หน้าอำเภอใช่ไหม ฉันก็จำไม่ค่อยได้อะ เพราะว่าเคยเข้าไปในหมู่บ้านเข้าไปอะ เป็นฝรั่ง ฝรั่ง หลายคน วันเสาร์ที่เขาไปช่วยออกมาฝรั่งอะ วันเสาร์ จ้ะแม่ เออ วันเสาร์ค่ะ โอเค นมัสการค่ะพระอาจารย์ โอ้ สาธุนะ ติดตามรายการตลอดเหรอแม่ ค่ะ ค่ะ ก็เพิ่งเปิด เข้าเปิดดูเมื่อกี้นี้พอดีเห็นก็เลยจดเบอร์เขาไว้ แล้วก็เลยโอนเงินเข้าไป โอ้ สาธุแม่ สาธุ สาธุ ค่ะ ค่ะ โอเคค่ะ นมัสการค่ะพระอาจารย์ค่ะ สาธุค่ะ บุญรักษา อันนี้ก็นี่ ค่ะ เปิ้นดูจากอันนั้นน่ะ คุณสุจิตรา คำดี คำดีนี่ฮู้จักอัน น้าเจตเนาะ น้าเจตก็คำดี น้าเจตนี่คำดี พิน 064 0647879628 พี่น้อยนะ จื้อเล่นพี่น้อย ฮอมมา 500 บาท อ่ะ ขออ่านนั้น ขออ่านรายจื้อ โอ้ มาแหมละ อี่แม่ เดี๋ยวขออ่านรายจื้อเขาก่อนเน่อ ขออ่านรายจื้อเปิ้นกำแม่ เดี๋ยวอ่านหื้อเปิ้น ร่วมทำบุญน้ำท่วม คุณโยมกนกพิชชัยนา จากเจียงใหม่ ตอนบ่าย ส่งรูปมาพ่องเน่อเจ้า อ้อย เอ่ย ทุกๆ คน คนบ้านห้วยงูใน ตี้ร่วมบุญเน่อเจ้า คุณโยมยังไม่ได้ส่งชื่อให้อาจารย์เนาะ ก็ขอบคุณทุกๆ คนเน่อ ปี้น้องบ้านห้วยงูใน ตี้ได้โอน โยมกนกพิชชัยนา ขอขอบคุณทุก ได้โอน ได้ร่วมบุญกับคุณโยมกนกพิชเนาะ ได้ส่งปัจจัยมาจ๋ำนวนเงิน 5,000 บาทเน่อ แม่จันทร์ศรี เท้ามณี เจ้า ไหว้สาเจ้า ยังอยู่ เจียงใหม่เปิ้นอยู่ มาแล้ว มาลำปางแล้ว มาลำปางแล้ว เจ้า อ๋อ มาฟังมาผ่อนฟังเน่อ เจ้า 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 อ่ะ สาธุ นี่ก็เป๋นห่วงอยู่ เออ ได้เนาะ อ่ะ เดี๋ยวขออนุญาตประกาศจื้อเปิ้น มันจบได้ไหม อ่ะ ศรัทธาตี้จะโทรมา ขออนุญาตฟังโทรเต๊อะเน่อ อาตมาขอประกาศจื้อเปิ้นกำเน่อ ปี้น้องตางห้วยงูในเนาะ เปิ้นร่วมบุญมากับคุณโยมกนกพิชชัยนาเน่อ ขอขอบคุณทุกท่านทุกคน ตี้เป๋นก๋ำลังใจ๋เนาะ จ้วยกั๋นทุกครั้งทุกครา เฮามีงานมีก๋านหยังก็จ้วยกั๋นอย่างอี้ ยายอุไรวรรณ คุณสุนีรัตน์ อธิธัญญากร ร่วมทำบุญน้ำท่วมเจียงใหม่แหมเต้าใดอี่แม่ ร่วมบุญมาแหม 100 บาท สาธุ อนุโมทามิ แล้วหลายๆ คนนะ วันนี้ถ้าบ่ตันนะ ศรัทธา ถ้าบ่ตันตี้จะประกาศหื้อครบทั้งหมดเน่อ มีส่วนของ นี่แหมจุดนึ่ง นมัสการจิตอาสา สายหา แจ่มจันทร์ แสนขาว และเรียบร้อย แล้วก็แม่ผ่อง นางสาวผ่องศรี ปะวันละเนาะ ร่วมบุญมาแหม 100 บาท 500 บาทเน่อ สาธุ แล้วก็แม่น้อย ร่วมทำบุญน้ำท่วมเจ้าเนาะ นางกัญญาภักดิ์ พันธุ์ชมพู ร่วมทำบุญน้ำท่วมนะ แม่น้อย อุตุดี บ้านไฮ่นาน้อยนะ ร่วมบุญมา 100 บาท สาธุเน่อแม่เน่อ แล้วก็ท่านอื่นๆ คนอื่นๆ บางคนเปิ้นก็บ่ได้อันโอนสลิปมาหื้ออาตมาเนาะ แม่หม่อนเตียม บุญฟู 200 บาท แม่มณี สมบูรณ์ 100 บาท แม่หอม อินต๊ะแดง สันกำแปง 1,000 บาท แม่ยม กล่องมี 200 บาท อาหาร แล้วก็อันเทียนไข 100 บาท คุณโยมสุจิตรา คำดี หรือว่าพี่น้อยจากสันทรายตะกี้แหม 500 บาท สาธุอนุโมทนา สันทรายก็สันกำแปงตะกี้นะ แล้วก็ท่านอาจารย์พระครูปลัดณรงค์ฤทธิ์ คดีโลกคดีธรรม มอบเวลาหื้ออาตมาต๋อนเจ๊าเนาะ แล้วก็ถวายปัจจัยมาแหม 100 บาท ร่วมสมทบเนาะ แม่บุญเรือง ชัยเงิน ฝาง แหม 200 บาท โยมแม่ผ่องศรี ตี้จากลี้ละปะวันละนะ จากลี้ละปูน 500 บาท อันนี้ก็เป๋นจื้อตี้ศรัทธาญาติโยม ญาติโยมจากแม่ย้อยสันทราย บ่บอกจื้ออี้เนาะ เปิ้นว่านะ แต่ว่าฮอมมา 200 บาท อนุโมทนาบุญเนาะ ตี้อาตมายังบ่ได้จดเตื้อ ยังบ่ได้ประกาศเตื้อ ก็ขออนุญาตเดี๋ยวถ้าไลฟ์สดจะประกาศตางไลฟ์สดอีกทีเนาะ โยมน้องสมจิต อินทรวิจิตร ก็ยังบ่ได้ประกาศเจ้า โยมน้องสมจิต อินทรวิจิตร ของน้องตวยเน่อเจ้า โยมน้อง 100 บาท แล้วก็ของแม่สุภาพ อินทรีเนาะ แหม 100 บาท เดี๋ยววันพูกก่อยไปดูว่า ของโยมน้องมีหลายอยู่ เดี๋ยววันพูกก่อยจะประกาศหื้อเนาะ ของแม่คิม ศรีอินทร์แก้ว แหม 100 บาท แม่จันจรัสเอาเข้าไปแหม 50 กล่อง บ่าแลงนี้ แล้วก็อันลูกบ่าวของอาตมาเนาะ ก็เอาเข้าไปแหม 300 กล่อง บ่าแลงนี้ตุ๊ป้ออยู่ไหน จะเอาอันเข้ามาหื้อตุ๊ป้อแจก โอ้ บ่ตัน บ่ตันแล้ว ตุ๊ป้อออกกลับแล้ว ลูกเข้าไปในพื้นที่เลย ก็ประสานงานในพื้นที่หื้อ ก็เอาเข้าไปแจกเนาะ 300 กล่อง ร่วมกับทีมงานเปิ้น วันพรุ่งนี้จะไปฮับน้ำดื่มเนาะ ศรัทธาใผยังมีน้ำจะบริจาคน้ำผ่านอาตมาก็ได้เนาะ เสื้อผ้านี้ยังบ่ฮับเตื้อเนาะ ถ้าจะฮับก็ขอหื้อเป๋นผ้าใหม่ ผ้าเช็ดตั๋วกับผ้าเก่านี่ขออนุญาตยังบ่ฮับเตื้อ เพราะว่าไปลงพื้นที่แล้วมันบ่มีตี้ไว้ บ่มีตี้หื้อใผ ศรัทธา ถ้าเป๋นชุดใหม่ผ้าใหม่นี่เขาเอาอยู่หื้อเนาะ ก็เลยว่า เออ ถ้ามีเป๋นชุดใหม่ผ้าใหม่ก็เอา ถ้าเป๋นของเก่าขออนุญาตบ่เอาเตื้อ แล้วอันจะมีมาม่าปลากระป๋องอย่างต่างๆ นี้ ถ้าศรัทธาญาติโยมอยากจะร่วมบุญตวยอาตมา วันพรุ่งนี้ต๋อนบ่าย อาตมาจะขึ้นไปละปูนอีกครั้งนึ่งเนาะ ก็จะดูว่าสถานก๋ารณ์เปิ้นไปตั้งอันโฮงตานอยู่ตี้ไหนจุดใด ตี้ทีมงานของอาตมาเปิ้น ตี้ฮู้จักเปิ้นเนาะ เปิ้นไปอยู่ ก็จะเอาข้าวสารอาหารแห้งไปร่วมตวยเปิ้น แล้วก็เอาปัจจัยไปสนับสนุนเป๋นก้าอาหาร หรือบางทีก็อาจจะซื้ออาหารในพื้นที่ไปแจก ไปจ้วยเหลือปี้น้องตางปู๊นแหมเนาะ วันพรุ่งนี้ต๋อนเย็นก็น่าจะอยู่ละปูนต๋อนบ่าย ออกจากเสร็จภารกิจแล้วก็จะเดินทางไปละปูนอีกครั้งนึ่งเนาะ พรุ่งนี้จะไปตี้อันบ้านฟ่อนเนาะ บิณฑบาตตี้บ้านฟ่อน สำหรับศรัทธาญาติโยมตี้อยากจะร่วมบุญ เอาน้ำเป๋นตานเนาะ เอาไปจ้วยเหลือผู้ประสบภัยน้ำท่วม ก็ได้นำมารวมกั๋นตี้หน้าวัดได้เนาะ ตี้โยมน้องสมจิต อินทรวิจิตร เป๋นสะพานบุญอยู่ ส่วนท่านอื่นๆ ถ้าอยากจะร่วมบุญร่วมกุศลตวยกั๋น ถ้าสามารถเอามาตี้วัดบรรพตสถิตได้ ก็ขอได้เมตต๋าเอามาไว้ตี้วัดบรรพตสถิต ต๋อนบ่ายอาตมาจะได้นำขึ้นไปเจียงใหม่เนาะ ถ้ามันนักก็อาจจะลำปูนนะ เข้าลำปูนเล่าเที่ยวนี้ แม่เพ็ญนะ ลำปูน หาแจ้งข่าวก่อแม่ นมัสการเจ้า ท่านอาจารย์ ว่าใด อาจารย์เจ้า ได้ยินข่าวตี้วัดมหาวันเนี่ยเจ้า เจ้า นัก ตี้เปิ้นนั้นเอาบริจาคอะหยังนะ เครื่องอะหยังให้ตี้ทำครัวเนี่ยเจ้า อ๋อ เปิ้นอยู่ตี้สูงล่ะ เจ้า เปิ้นป้นน้ำ วัดมหาวันเนี่ย คือมันก็เข้าตั๋วเมืองเหมือนกั๋นน่ะ แต่วัดมหาวันนี่ปลอดภัยเนาะ เจ้า ปลอดภัยอยู่ เดี๋ยววันพูกจะได้เข้าไปตังนั้นแหม จะเข้าไป เจ้า มีน้ำ มีอะหยังตี้เขาไปบริจาคนั่นน่ะ ก็จะติดต๋ามอันข่าวของตางปู๊นอยู่ สวท ลำปูนเปิ้นก็นี่อยู่เนาะ เจ้า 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 ดี จ้วยกั๋นเนาะ เจ้า สาธุเจ้า จ้วยกั๋น เจ้า ระดมทุนในพื้นตี้ ปลอดภัย จ้วยกั๋นนะเจ้า สาธุเจ้า เจ้า แม่เพ็ญนะ ลำพูนนะ แม่พิสมัย เขื่อนคำแสน นางแล ตะกี้โยมแม่พิสมัย เขื่อนคำแสนเนาะ โยมแม่พิสมัย เขื่อนคำแสน น้ำท่วม แม่พิสมัย เขื่อนคำแสน 100 แม่นิลรัตน์ อินตยศ 200 ก็เป๋น 300 บาทเนาะแม่เนาะ แม่พิสมัย เขื่อนคำแสน ท่านอื่นๆ แม่สมใจ ปีบ้านใหม่ มีเนาะแม่เนาะ แม่ยม ก็อ่านหื้อแล้ว แม่สมใจ ปีบ้านใหม่ โอนมาเรียบร้อยแล้ว 300 บาท ท่านอื่นๆ ถ้าตกตี้ใผก็ขอสุมาอภัยจิมเนาะ คุณการณัฐฐานะ คุณการณัฐฐา คุณการณัฐฐาร่วมบุญมาแหม 600 บาท สาธุเน้อ คุณการณัฐฐา คุณการณัฐฐา รักเราเนาะ ร่วมบุญมา ป้อรุ่ง ชัยวงศ์ ได้แจ้งว่า อู้ น้ำท่วมสูง ตะเจ๊าอู้กั๋นอยู่ อาจ๋ารย์ตุ๊กตา อาจ๋ารย์ตุ๊กตานี่เปิ้นทำอาหาร จ้วยกั๋น ร่วมทำบุญ นางสม จุมปูเนาะ ร่วมทำบุญมา 200 บาท สาธุเน้อโยมแม่ แม่จันสม จุมปู แม่รัตดา อัครเรือน ก็ร่วมบุญมา 200 บาท สาธุ สาธุแม่ 8952 หา ไปบ้านผ่อนก็สดไปหน้าบ้านอี่แม่นะ เหมือนเดิม เจ้า ใจ้ เดี๋ยวยายสมมันโห่ บอกหื้อเปิ้นเหีย เดี๋ยวจะหื้อ น่ากะ เจ้า สาธุแม่ เจ้า เจ้า สาธุเน้อ ศรัทธาญาติโยม วันนี้เวลาน้อยนะ ก็ขอนำเวลาจากลาศรัทธาไปด้วยเวลาเพียง โทรมาหาหลังรายการได้เน้อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง บุญฮักษาอยู่ดีมีสุขกั๋น